너무 부담했죠. 진짜요? 그거 어떻게 살아서 깨죠? 뭐 다역대급이요. 그래서 홍윤 선수한테는 제 생각에는 이거 수술적인 치료보다는 양압기라고 우리가 잘 때 끼고 자는 거거든요. 네. 요걸 한번 치료해보는 게 좋아서 양압기 또 착용해보고 우리가 검사를 한번 해봐야 되는데. 아니야, 잘 지냈어. 잘 못 지냈어요. 잠을 잘 못 잤어요. 숨을 잘 못 쉬어가지고요. 그래서 빨리 급하게 왔어요, 병원에. 수치를 제가 얘기를 했더니 조금 이 검사에 대해서 조금 아시는 분들도 있더라고요, 지식이. 그래서 제가 33, 뭐 400 몇십까지 갔다니까 어떻게 지금까지 살아있었냐고 저한테 그러더라고요. 그래서 그 얘기 들으니까 조금 더 걱정이 되고 오늘 날짜가 잡혔는데도 거의 한 달 가까이였잖아요. 자면서 계속 걱정이 되고 내일은 깨어날 수 있겠지 하면서 걱정하면서 자고 그랬는데 빨리 하루하루 지나가지고 오늘 병원 와서 빨리 양압기 테스트도 해보고 이걸 빨리 써보고 싶어서 좀 시간이 되게 안 가가지고 좀 힘들었어요. 네. 네, 검사 준비해볼게요. 네. 방금 이것도 뭐 이거 있어요? 네, 똑같이 다 붙이는데 코에 붙이는 것만 양압기로 달라질 거예요. 왜냐하면 자는 중에 측정하는 건 똑같아요. 근데 거기서 뭐가 어떻게 달라지는지 그리고 본인 호흡이 어떻게 나아지는지 그걸 볼 거거든요. 그럼 저번랑 똑같이 다 붙이네요. 붙이는 건 똑같습니다. 와우. 와, 죽었네. 그래서 이번 검사에서는 양압기 쓸 때 공기 압력이 네. 어떤 부분에서 무호흡이랑 코골이가 나아지는지 그런 것들 찾는 검사라고 생각하시면 됩니다. 저는 진짜 양압기만 딱 하고 자는 줄 알았어요. 그건 집에서 그렇게 쓰시면 돼요. 집에서. 오늘 시험 삼아 써본다고 생각하셔도 좋아요. 잡아보시고 요거를 이제 계속 쓰실 거예요. 이 마스크를 계속 쓸 거고 쓰는 법은 기계 받을 때 알려드립니다. 와. 입 먹으니까 쓰기 힘든데, 이거. 근데 계속 공기가 일로 들어올 거예요. 좀 쪼아요. 바람이 새면 안 돼서. 네, 아프지 않게 쪼을게요. 아프면 얘기해 주시고. 죽을 것 같아요. 아이, 뭘 또 죽습니까? 살라고 하는 건데. 네. 아프지 않으시죠? 좀 쪼이기는 해요. 많이 좋아요. 화장실 한번 가셔야 돼요. 지금 눕기 전에. 아니요? 왼손 볼게요. 왼손 마지막입니다. 산소 안 들어갔지, 아직. 자, 한번 누워볼까요? 테스트 한번 할게요. 일어나 보시고 누워보세요. 어지럽다, 벌써. 진짜 잘게요. 코에 양압기 연결하면 바람이 자동으로 바로 들어올 거예요. 그 압력에서 올리고 내리면서 본인한테 편한 압력 오늘 찾는 검사 진행합니다. 꽂아볼게요. 발 내려놓으시고 입 꼭 다물어 볼게요. 입 벌려보세요. 되게 불편해요. 그래서 입은 다물어 주시고요. 코로만 숨 쉬어주셔야 됩니다. 고개 저쪽 요쪽 왔다 갔다 크게 한번 해보세요. 고개 네 이쪽으로도 바람 안 새네요. 테스트 한번 하고 불 꺼드릴게요. 잠깐 계세요. 산소가 엄청 들어와요. 지금 뭐라고 해야 되지? 바람이 엄청 세게 들어와요, 지금. 이거 산소가. 그래서 호흡하기 좀 편한 것 같아요. 잘 잘 수 있을 것 같아요. 이게 산소가 들어오니까 뭔가 좀 여기가 좀 편하네요, 날이. 근데 산소 세다. 확 들어오네요. 야, 그 수면제 같은데 벌써 눈 감길 것 같은데. 예, 아침에 봐요.